나도 그랬으면 좋겠어. 같은 것을 바라봤으면 좋겠다. 그리고 우리 많이 맞춰줬어. 이제는 우리가 정말 잘 맞는 것 같아. 약간 서로가 무슨 생각을 하고 있는지도 더 잘 아는 것 같고. 나는 개인적으로 내 스스로와 너의 생명이 더 편하겠어. 옛날 보다. 나는 루시다. 평생 낳았으면 좋겠다. 진심이. 그래서 너희들이 너무너무 더 너무너무 믿음직스럽고 진짜로 끝까지 함께 했으면 좋겠고 더 열심히 해서 지금처럼 열심히 우리의 미래를 한번 잘 그려봅시다. 그려봅시다. 너무 힘드네. 우리 둘 다 같이 한번 찾아줘요? 뭐 있는지는 모르겠지만 둘이. 원상이가 건강하면서 짱아가자. 기하여 2년 동안 정산하셨지만 정말 고생 많으셨고요. 항상 감사했습니다. 앞으로도 잘 부탁드려요. 안녕. 안녕. 저의 기 σ hemp어서 눈으로 바비로